ติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้า จันทร์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานี ต้านเจ้าอาวาสวัดฝายหิน และผู้ควบคุมเทคนิคก๋านกระจายเสียง ออกอากาศในคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศหื้อญาติโยมได้ฮับฟังกั๋นในคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ได้ลิงก์สัญญาณจากแม่ข่ายตังสองสถานีนี้ ออกอากาศหื้อสาธุชนญาติโยมได้ติดต๋ามฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า พระมหาเถระ ภิกขุสังฆะสามเณรจุ๊ต๋นจุ๊องค์ และเจริญปอนต้อนฮับ FC แฟนรายก๋านทุกๆ ท่านเน่อ ตี้ติดต๋ามฮับชมฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และสำคัญตี้สุดก็หน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกๆ รูปทุกๆ ท่านเน่อ ตี้ได้เข้ามาแล้ว ได้ร่วมกั๋นเผยแผ่สาระน้ำธรรมกำสอนแบบปื้นบ้านล้านนาเฮา โดยก๋านกดแชร์ แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่านตวย เจริญปอนต้อนฮับโยมปี้หมอมัทนา อำพันธ์เน่อ ขอต้อนฮับเข้าสู่ สว อย่างเต็มตั๋ว เปิ้นเกษียณอายุราชก๋านถอดหัวโขนออกหมดละ ต๋อนนี้ก็ดูต่างแล้วปี้เนาะ ไปหั้นไปนี่สบายแล้วครับนี่ บ่ได้มีภาระหยังนักละ เจริญปอนต้อนฮับโยมปี้หนานอิสม เตปินเน่อ ปี้หนานอิสม เจ็ดศรี พิทยาจารย์ มคณายก เจริญปอนต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอนต้อนฮับโยมสมทรง สิทธิตา ถวายก๋านต้อนฮับต้านเจ้าป้อเลี้ยง มหาพรหม มหาพรหม วิมลวัฒน์ ต้านพระครูวัดพวกจ๊าง พวกจ๊างจอกป๊อก พวกจ๊างเงินปอใส่ล้อลากเล่น มีอย่างเนี้ย เปลี่ยนดอกไม้ลากเล่นดูฮะ ก็เดี๋ยวก็ปานเปลี่ยน ปานนั้นก็เดี๋ยวก็เปลี่ยน อันไหนตี้บ่เอา เอาจ้งมาในวังไปเน่อ เจริญปอนต้อนฮับโยมสรินทิพย์ บุญเลิศ เจริญปอนต้อนฮับคุณโยมสุวรรณ อินใหญ่เน่อ ก่ำลังไหลกั๋นเข้ามา ก็มีญาติโยมก่ำลังไหลกั๋นเข้ามาต๋อนนี้ก็สาธุ ต้อนฮับทุกๆ ท่านเข้าสู่รายก๋านโดยพร้อมเพรียงกั๋นเน่อ ต้องขอประทานอภัยหายไป 2 วัน ก็โดยเหตุสุขภาพเนาะ สุขภาพร่างกาย อากาศช่วงนี้ก็วันสามฤดูอะ บางวันก็เย็นๆ บางวันก็แดดเปรี้ยง ค่ำมาก็ฝนตก ตะวานี่ก็อึมครึม แดดแมบมาแหกำ ก็เดี๋ยวก็ลงมาแหม บัวลอย บัวลอย จะใส่ไข่หวานกาว่าใส่ไข่เค็มบ่ฮู้ ต๋อนนี้ก็ก่ำลังลุ้น แต่เข้าใจ๋ว่าคงจะปลอดภัยอยู่ ปลอดภัยตางใด ตางน้ำปิงนี่ถ้าจะปลอดอยู่ แต่ตางอื่นหลายตี้หลายแห่ง ตะกี้ เมื่อเจ๊า หันอะหยังวัดนิวาสสถานนี่กา ปู๊นน่ะ ตี้หัวแล้วตี้น้ำท่วมตางแม่อายปู๊นน่ะ หันน้ำก่ำลังไหลเข้าวัดโละโละโละน่ะ หลายตี้หลายตางเน่อ ก็ตี้อื่นบ่ท่วม บ่ท่วมตี้นึ่งก็ไปท่วมตี้นึ่งเนาะ โดยเฉพาะตี้อยู่ใก้แม่น้ำ ใก้ลำคลอง ตี้ลุ่มหมู่นี้ก็ยังน่าเป๋นห่วงอยู่เน่อ จะใดก็ต๋ามขอส่งก๋ำลังใจ๋หื้อกับทุกๆ ท่านได้ปลอดภัยกั๋น วันก่อนนะก็หันนั้นหยังก็ หันฮูปโยม น้ำปั๊ด โอ้ ก็เป๋นดีเอ็นดู ดีตี้เดชะบุญรอดป๊นอยู่ กำกอดถังน้ำมันแก่น พอไหลลุ่มลุ่มลุ่มน้ำปั๊ด ตางกู้ภัยเปิ้นก็พยายามจ้วยไปดักอยู่ ตางหน้า ตางขัวตางหน้า เอาห่วงยาง เอาหยังโจ้งหื้อก็ฮับบ่ได้ แต่ยังมีบุญ มันบ่เถิงคราวเนาะ บ่เถิงคราวจะใดมันก็ตึง อย่างตี้กำโบราณเปิ้นว่า มันบ่เถิงคราวต๋ายจะใดมันตึงบ่ต๋าย ไหลไปสุดท้ายก็รอด ก็ขอ หยังก็เปิ้นฮ้องก็รอดป๊นอยู่ ก็ขอหื้อบุญฮักษาเนาะ ในช่วงนี้ก็หื้อระมัดระวัง อดเอา ถ้าป๊นหรือว่าผ่านไปถ้ากลางเดือนนี้ ก็ถือว่าคงจะหมดฤดูละ ก็คงบ่มีละ น้ำจะท่วมจะนองเนาะ ก็จะเข้าสู่ปลายฝนต้นหนาว แล้วก็ตี้สำคัญแหมอันนึ่งก็คือ ดูแลสุขภาพกั๋นเน่อ ในช่วงนี้ บ่ว่าจะเป๋นตังโรคยุงยัง อย่างหมู่นี้ ไข้หวัด ไข้เลือดออก มันมาตวยกั๋นโละๆ โดยเฉพาะถ้าน้ำป๋นหมดไป น้ำท่วมขัง กะโล่งกะลากะล็อกก๊อกแก๊ก เตียวไปก็เพียวไปตวยเนาะ ผ่ออย่างอัน ต้านอาจ๋ารย์พระครูวัดพวกจ๊าง น้ำขัง น้ำอย่างเปิ้นล้าง อันนั้นน่ะดีมากในด้านสุขอนามัย 5 ส 6 ส ก็เป๋นห่วงทุกท่านเน่อ เจริญปอนต้อนรับเน่อ โยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ เข้ามาติดต๋ามฮับชมตางหน้าจอต๋อนนี้ ก็ตุ๊ลุงก็เตื๋อนญาติโยม ตั๋วเก่าก็ต้องเตื๋อนตั๋วเก่า แล้วก็ข่าวสารงานพระศาสนา ตี้ตุ๊ลุงได้แจ้งไปในช่วงนี้ตั้งแต่ตะวาเน่อ ทั่วราชอาณาจักร ตั้งแต่ตะวา เปิ้นมีก๋านสอบธรรมสนามหลวง นักธรรมจั๊นตรี สอบก่อนเปิ้น นักธรรมจั๊นตรี 4 วัน 1 2 3 4 ตั้งแต่เวลาเตี้ยงไปก็เตรียมความพร้อม เข้าสู่ห้องสอบก็บ่ายโมงเป๋นต้นไป วันละ 4 ชั่วโมง ญาติโยมมีความประสงค์จะไปถวายน้ำปานะ หรือจะไปถวายภัตตาหารเพล ไปได้เน่อ จ้วยกั๋นทำนุบำรุงพระพุทธศาสนา ในสนามสอบของอำเภอเมืองก็มีอยู่ตี้วัดศรีโสดา ตี้วัดพระสิงห์ ตี้วัดเชตุพน สามสนามสอบเน่อ ในอำเภอเมือง ในอำเภอต่างๆ นั้นก็ต๋ามตี้เจ้าคณะอำเภอเปิ้นกำหนด มีทุกอำเภอทั่วราชอาณาจักรทั่วประเทศ นั้นก็ถือโอกาสนี้ประชาสัมพันธ์แจ้งญาติโยมเพื่อหัน โอ้ ตุ๊พระหมู่นี้ไปตี้ไหน ไปอยู่วัดอยู่วา เงียบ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 นี่นะ ยิ่งสถานการณ์บ่าเดี่ยวนี้ซ้ำยิ่งอะ หันพระหันเณรนั่งรถนั่งรางไป บางเตื้อก็มันหลาย อาจจะมีพ่อง แล้วก็ลูกหลานเฮาก็บ่ใจ้อรหันตาเนาะ พระเณรจะไปดราม่า จะไปหันยิ่งจะไปตวยกระแส ก็ไปจ้วยกั๋นเน่อ เจริญปอนต้อนรับโยมยุพินหรือว่าสุพินวิริยา โยมพิรุณภักดี หันเปิ้นปลูกอะหยังสะปะสะปัน ก็ดีละ ออกก๋ำลังไปตวย ปลูกผักปลูกไม้ปลูกนะ เกษตรกรรม เกษตรกรเนาะ ถ้าจะหื้อมันดีก็ส่งมาในวังพ่นเน่อ ผักปลอดสารพิษนะ อนุโมทนาสาธุตวย เอาละเนาะ ค เข้าสู่หัวใจ๋รายก๋านก่อน ก็เดี๋ยวเมาพร่ำอู้นัก แล้วก็เวลามันน้อย เตสน์ก็จะบ่ได้นัก เอาหัวใจ๋มัน เดี๋ยวต๊ายรายก๋าน ถ้ามีเวลาก็ก้อยมาปบมาปะกั๋นเน่อ บัวระวงศ์ หงส์อำมาตย์ ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลาย ผ่านไปละห้าผูก ห้าผูก มันมีหมดกั๋น 12 ผูก จะเข้ากึ่งแล้วเน่อ ก็เบื้องต้นก็อนุโมทนาแหมกำเน่อ เจ้าภาพเจ้าศรัทธาเปิ้น ก็คือโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพปู๋จากั๋นเตสน์กั๋นธรรม ในเรื่องของบัวระวงศ์ หงส์อำมาตย์นี้ ได้นำปัจจัย 3,000 บาทมาเป๋นเจ้าภาพปู๋จา และนำมาเตสน์หื้อญาติโยมได้ฮับฟัง ส่วนท่านผู้ใดจะร่วมโมทนาบุญก็ได้ บ่ร่วมก็ได้ ต๋ามใจ๋ แต่บอกไปหั้นน่ะ เอาไปหยังตุ๊ลุง ก็เป๋นก้าน้ำก้าไฟก้าอินเทอร์เน็ต เพราะต้องมีค่าใช้จ่าย อันนี้บ่ใจ้มาโจ่มหื้อฟังนะ อู้หื้อฟัง เพื่อจะร่วมบุญกุศลปู๋จาก็ได้ นะ บัวระวงศ์ หงส์อำมาตย์ ในผูกตี้ห้าตี้จบไปต๋อนนี้ หลังจากตี้บัวระวงศ์ได้ปัดได้พรากจากสุริยวงศ์เจ้าปี้ ซึ่งปี้ต๋อนนี้ก็ไปเป๋นพญาเจ้าเมืองละ แต่ก็บ่ได้ว่าขาดกั๋น บ่ได้ว่าไอ้จงเกลียดจงจังหยัง ตางปี้ คือสุริยวงศ์ ก็ตึงวันก็กึ๊ดฮอดกึ๊ดเถิงน้องว่าจะมีความเป๋นอยู่จาใด เพราะก๋านออกต๊องเดียวกั๋นมา เป๋นละอ่อนก็อยู่ตวยกั๋น ปี้ดูแลน้อง น้องดูแลปี้ กิ๋นตวยกั๋น ตุ๊กข์ยากตวยกั๋น เปิ้นไล่ออกบ้านก็ไปตวยกั๋นตึงกู้ แล้วก็มาปัดมาพรากด้วยกรรมมาเถิง กรรมมาฮอดมาเถิงมาเติงมาตัน ตี้จะต้องปัดต้องพรากจากกั๋นไป ในต๋อนนี้ปี้ไปเป๋นเจ้าเมือง ส่วนน้องคือบัวระวงศ์ หงส์อำมาตย์ ยังต้องผจญ ชะตากรรม ยังบ่เสี้ยงกรรม บ่เสี้ยงเวรเตื้อ ในต๋อนตี้แล้วได้ดั้นด้นผดมาเถิงเมืองปาราณสี แล้วก็เข้าไปพักไปขอจอดยั้งกับสองตายายสองเฒ่าตี้เฝ้าบ้านเฝ้าสวนของป้อฤๅษี ของอันป้อเศรษฐี ไปขอจอดขอพักขอยั้ง เป๋นเวลาตี้ก็พลบค่ำ จะกิ๋นข้าวกิ๋นน้ำก็ไปขอข้าวกิ๋นก็บ่หื้อ สองเฒ่านี่นะ ถ้าจะใจ๋บุญนักเก แล้วใจ๋ปายปอ เปิ้นก็ว่ามันค่ำมันมืดแล้ว ไปไหนบ่ตาน ขอพักขอยั้งก็ตึงบ่หื้อนอน ถ้าจะนอนละแฮงปู๊น ไปนอนปื๊นกะล่างปู๊น โด โปโล ใจ๋ดีมากเลย เขหื้อเปิ้นไปนอนปื๊นกะล่าง ก็บัวระวงศ์ก็จ๋ำเป๋นได้ไปนอนปื๊นกะล่างหั้นน่ะ ครั้นจะกิ๋นข้าวกิ๋นน้ำ ข้าวตี้เปิ้นเอาหื้อมาน่ะ ต๋อนตี้ไปขอ เปิ้นหื้อมาก็มันจะมีหยังพ่องก็บ่ฮู้เนาะ แคบหมูกับน้ำพริกกาแก๋งหยังพ่องบ่ฮู้ มันมืด มันบ่หัน ก็เลยไปขอยืมไฟ หรือว่าไปต่อไฟกับสองเฒ่า ขอยืมสักกำเต๊อะ จะไปส่องกิ๋นข้าวเสร็จเดี๋ยวจะเอามาหื้อ ก็บ่หื้อ หยังบ่ได้สักอย่าง เอ้า บ่ได้เลยแฮง ปายปอไล่เปิ้นแหม ปะเต๊อะ ปะเต๊อะ บ่มีหยังหื้อ จ๋ำเป๋นบทเจ้าบัวระวงศ์ก็บ่หื้อก็เป๋นหยัง ก็ลงมาอยู่นอนปื๊นกะล่าง มัดเห็บไห้หมูมันนะ ก็จ๋ำเป๋นได้อดไป หลบฟ้าหลบฝน หลบภัยต่างๆ อยู่ ก็กึ๊ดจะได้ว่า เออ มันมีแฮงก็เอาแก้วเนาะ เอาแก้ว เอาดวงแก้วตี้ป้อฤๅษีหื้อมาเนี่ย ตี้แม่หื้อมานี่ ก็เอาออกมา ปรากฏว่า โอ้ บ่ากองจกออกถุงมา ปะโธ่ เป่งลึ เป่งลึ่ง เหลือสปอตไลท์ก่อเนี่ย ทะลุส่องขึ้นไปแผวบนเฮือนปู๊นน่ะ แล้วก็กิ๋นข้าวกิ๋นน้ำ ปู่เศรษฐีเนี่ย เศรษฐีก็ เอ๊ะ มันมาขอยืมไฟเฮาก็บ่หื้อ มาเอาตี้ไหนมาต๋าม แล้วมันหยังมาแสงเป่งลึเป่งลึ่งจะอี้ ก็เลยส่องฮูจ่อง ละอ่อนบ่ฮู้จักนะ ฮูจ่องอะ รูตี้พื้นนะ พอเฮาฮูจ่อง ส่องเข้าไป ปะโต้ แสงเข้าต๋า บ่แสบหมดอะ เป่งลึเป่งลึ่ง ก็มากึ๊ดว่า โอ้ แก้วแก้วนี้ถ้าเป๋นแก้ววิเศษ แก้วกล้ากวนเมืองโลนี่ แล้วอันไอ้น้อยนี่ก็ถ้าจะบ่ใจ้สะน้อยเน่อ ตึงสองปอฮู้จาอี้ก็เลยอดหลับหื้อมันป๊นนี้ก่อน ป๊นใก้จะแจ้งนี่เต๊อะ ปู่เศรษฐีก็กึ๊ดว่า โอ้ จะไปบอกหื้อ คนเฝ้าสองเฒ่านั้นก็บอก ไปบอกหื้อป้อเศรษฐีฮู้ถ้าจะดี เพื่อจะได้ของรางวัล เพื่อจะได้ดีขึ้น ก็พอดีมอกสลุ่มสลัวนี่ ก็ฟั่งหื้อเมียเฝ้าบ้านตั๋วเก่า ปู่อันเฒ่านี่ก็ไปบอกหื้อป้อเศรษฐี ไปกล่าวไปบอกสะปะว่า เออ มีละอ่อนมาพักปื๊นกั๋นล่าง เป๋นจานี้ จานี้ จานี้ เศรษฐีซึ่งใจ้ว่ารวยแล้วจะมีความปอนะ รวยมันต่างรวย ยิ่งรวยยิ่งงกก็มี ยิ่งรวยยิ่งขี้จิ๊ก็มีนะ มันมีหลายประเภท บางคนเปิ้นรวยเปิ้นก็หุมกิ๋นหุมตาน สงเคราะห์อนุเคราะห์ แต่ปู่เศรษฐีนี่ขี้จิ๊นะ ยิ่งรวยก็ยิ่งงก ก็หาอุบายล่ะ หาแต่งมาใจ๊ข้าทาสเจ้าบริพาร โอ้ แก้วข้าเก็บไว้นี่ มันหายไปตี้ไหนบ่ฮู้นะ มันไปเซาะ ผะลบใผลักไป คนใดเซาะได้จะมีรางวัล ไอ้หรอ เอาล่ะ ข้าทาสเจ้าบริพารก็ปากั๋นไปเซาะ แต๊ๆ แล้วก็คือฮู้ว่ามีตี้หั้น ตี้อันบัวระวงหั้นน่ะ ก็บางพ่องก็แต่งไปตางเหนือ บางพ่องก็แต่งไปตางใต้ มอกบ่หื้อเปิ้นสงสัยเต๊อะ แต่แหมกลุ่มตี้ปักหลักก็คือจะไปหาตี้ปื๊นกะล่างของสองเฒ่านี่ พอไปหันปุ๊บ โอ้ ไอ้นี่ลุกตี้ไหนมานี่ กะมอกกะมอม มานอนอยู่ปื๊นกะล่างปะนี่ ก็ปากั๋นไปเอาตั๋ว ไปเอาตั๋วของบัวระวง แล้วก็นำไป เพื่อตี้จะไปหาเอาไปหื้อป้อเศรษฐีได้สอบสวนได้ดูว่ามันเป๋นจาใด ในต๋อนตี้แล้วมาเถิงตี้นี่จบผูกตี้ห้า วันนี้ฟังต่อในผูกตี้หกเนาะ บัวระวงหงส์อำมาตย์ ผูกตี้หก ผูกตี้เกิ่งตาง 12 ผูก ก่ำลังจะขึ้นผูกตี้หก เตสน์ไปกระแอมกระไอ เสียงบ่ม่วนบ่เพราะจาใด ขอสูมาอภัยตวยเนาะ เพราะว่าอย่างตี้บอกไปแต่ต้นนั่นน่ะ อากาศ ตะกี้ก่อนจะเข้ารายการก็ไอจ๋ามเนี่ย มันมายุบๆ ยิบๆ มันเป๋นตางอากาศตวย ก็ต้องขอสูมาอภัยไว้ก่อนเนาะ เจริญปอนเนาะ ต้อนฮับโยมแม่อุ๊ยน้องแฮกเกอร์ โยมแม่ดาหวัน คำวัง โยมทองคำ ทิวงศ์คำเนาะ ก่ำลังเข้ามากั๋นนี่ โยมจันทร์สาย แปงหลวง เข้ามากั๋นแล้วก็บ่ลืมเนาะ เข้ามาแล้วแชร์ออกไป แชร์รายการ แชร์กำเมียง แชร์กำเมียงออกไป กำเมียง ถ้าบ่อู้ ใผจะอู้ ต๋อนนี้ไปก็เหลือเวลาแถมประมาณครึ่งชั่วโมง ฟังบัวระวงหงส์อำมาตย์ มีก๋านก็เยียะไปเนาะ บ่เป๋นหยัง เยียะไป ฟังไป เอาหูฟัง เอาสติสตังค์ ตั้งสติฟังไป เรื่องราวจะขับรถขับลาก็ขับไป แล้วก็ฟังน้ำฟังธรรมกั๋นไปตวย ก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องบัวระวงหงส์อำมาตย์ ในผูกตี้หก ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เศรษฐีโพธิสัตตัง ทิสวา โลภะวะเสนะ เอวะมหาติสาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันอยู่แนะนำ จุ่งดาฟังธรรม ติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไว้สำแดงไว้เมินมาว่า เศรษฐีโพธิสัตตัง ทิสวา ดังนี้เป๋นเก๊า ส่วนว่าเศรษฐีบาปเศร้าปาลา มันก็มาสัตตาเล็งผ่อยังเจ้าหน่อคุณธรรม ก็รีบกำดาบกล้ามายื่นต่อหน้าโพธิญาณ จากำหันห้าวหาญโดยอำนาจโลภะตัณหา ว่าดูราจายอนาถาตังคาย มึงนี้หายเหลือหลาย แอ่วพันภัยลักย่องมาลอดห้องเฮือนกู สะเดาะประตู๋ได้แล้ว ลักเอาแก้วกูไป รัศมีใสวะว่อง วรรณะส่องเรืองราย ก้าแป๋งเมืองบ่ผ่อน สืบแต่หม่อนปิต๋า กูฮักษาไว้มั่น ตัดตี้หั้นหอใน เมียเตรียมใจ๋ฮ่วมข้าง ก็ยังบ่อ้างใค่ปาน ลูกแป๋งปันหน่อเนา กูยังบ่เล่าจาใค่ เป๋นสันใดว่ามึงฮู้ มาลักแก้วกู้กวนเมือง มันเยียะเคืองโขดกล้า ว่ากูจักฆ่ามึงต๋าย โต้ษมึงหลายล้ำล้น บ่ห่อนป๊นเป๋นผี บ่อาจหนีฮอดมาได้ คนแวดไว้หนานำ เศรษฐีอธรรมบาปใบ้ โลภะใหญ่ปาลา เอาถงป๋าแห่งเจ้า เตลงเหล้าสะปัน หื้อคนหันต่อหน้า มันหันขอดผ้าลายแสง ก็ฮู้ว่าแสงอยู่หั้น มันกำมันบัดเดียว แล้วรีบเร็วบ่จ๊า แก้ต่อหน้าคนหลาย หันแก้วแสงสายวะวอง รัศมีส่องต่อตำ มันก็จ๋าเป๋นแก่น ว่าแก้วนี้แม่นของกู แก้วกำจูแต่เก๊า แก้วมั่งเต้ามงคล มึงเป๋นโจ๋รแน่แจ้ง บ่มีแห่งสังกา หน่อปุทธาน้อยนาถ ตุ๊กข์ไหม้หมาดเหลือใจ๋ อกปานไฟแก๊นกั้ง น้ำต๋าหลั่งไหลลง ตกก๋างวงคนถอย แม่นจักกล่าวถ้อยสันใด จักจะไขบอกเล่าตั้งแต่เก๊าสุดป๋าย จุมบ่าวจายมวลหมู่กับตังปู่เศรษฐี ฟังว่าตี้ตานต่อแห่งเจ้าหน่อปุทธัง เขาบ่ฟังสักผู้ บ่พร่ำฮู้เล็งหัน เขาปากั๋นฮ้องด่าว่ามึงหยาบจ๊าเป๋นโจ๋ร แอ่วเตียวหนต่างดาว อย่ามากล่าวบังอำ มึงใค่กำกล่าวอ้าง ตู๋บ่ลังจักฟัง แก้วนี้ยังบ่ผ่อเป๋นของป้อเศรษฐี เป๋นสักขีแน่แจ้ง มึงอย่าแสงจะหลาย เสียน้ำลายปางเป่า ตู๋บ่เข้าใจ๋ฟังแลนา อะถะ ในกาละนั้นไส้ ปู่บาปใบ้เศรษฐี ก็ถือเอาแก้วดีวิเศษ แห่งเจ้าน้อยเนตรบุญภาย แล้วหื้อบ่าวจายหนุ่มเฒ่า มัดยังเจ้าบุญนา ใส่กังกาขังไว้ตี้จิ่มไก๋เฮือนต๋น หน่อตัสปนยอดสอย มองต่ำก้อยนำหน้า พิจารณาขึ้นล่อง บ่แจ้งส่องหันหน ว่าวิบากต๋นนั้นเล่า สังมากเต้าเหลือหลาย บ่ฮู้หายแห้งเหือด หื้อไหม้เดือดเคืองขี่ โต้ษบ่มีสักกาก ต้านมัดลากจาขาจ๋ำขัง วิบากสังจาติก่อนมาไล่ตอนจนจุหนอ สัพพัญญูน้อยนาถ คะนิงขวาดเถิงตน อันทะรนต่ำก้อย น้ำต๋าย้อยปังลง อยู่ในโขงคอกใหญ่ ออกบ่ได้ไปใดก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู ยอดซอยหัน บาทถอยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่า ตะตา โพธิสัตโต ทุกขโต อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทะลง ยังศีลใสบ่เศร้า ส่วนอันว่าเจ้าบัวละวงนั้นเล่า หนอพุทธองค์ ยศใหญ่ต้านมัดใส่กังกา ตุ๊กข์ถมนาหลายหลาก ย้อนวิบากปางหลัง น้ำต๋าปังบ่เหือด ฮ้อนไหม้เดือดเหลือหลาย จุ่มบ่าวจายหนุ่มเฒ่า วังแวดเฝ้ายายใหญ่ ผ่อคนใด ใคว่ฮ้องบ่ใจ้ปี้ใจ้น้องวงศา ย่อมปะลาจุผู้ กำฟู่อู้จ๋าแข็ง จ๋าฟันแตงลาบซ่า เจ้าหนอดลาบุญผาย นอนเหนือดินได้บ่มีสาด เจื้อกเหล็กก็มาบาดปาต๋า มาเป๋นตุ๊กขาบ่น้อย เลือดไหลย้อยบวมป่อง ตุ๊กข์ถมทองถังคอน ว่าบู้ฮ้อนปานไฟ เจ้าล้ำเปิงไปใจ๋สอด คะนิงรอดเถิงต๋น ว่าจุมคนต่ำไต้ ลางเตื้อได้เจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าหมองขี จับลางตี้นั้นใส่ ตุ๊กข์โศกไหม้เร่ร่อน หากเป๋นหนเป๋นเตื้อ บ่รังเรื่อยาวไป เป๋นสันใดกูนี้ ตุ๊กข์ล้ำตี้เหลือใจ๋ พรากเวียงใจ๋บ่แล้ว พรากแม่แก้วเตวี ปี้ก็มาซ้ำหนี พรากหน้าบ่ฮู้กว่าแดนใด แก้วดวงใสก้าใหญ่ ต้านขนาบใดจิ่งเอา ตุ๊กข์บ่เบาแต่เล่า ตั้งแต่เก๊าเถิงปลาย ยินเสียดายบ่แล้ว ยังหน่วยแก้วโสภา กับโถงป๋าใส่เข้า อันแม่เจ้าหยอปัน คนสามัญโลกหล้า จักตุ๊กข์เต้าข้าบ่หลอนมี จากปุรีเตต้อง แดนเขตห้องเมืองต๋น มาตกหนต่างดาว แดนเขตเต้าไกลต๋า หาวงศาบ่ได้ ตุ๊กข์เอาไหม้เป๋นเปลว ตั๋วคนเดียวกว่าจ๊อย ตุ๊กข์จ่องหอยคืนวัน หน่อจอมธรรมยศใหญ่ คะนิงไขว้ในใจ๋ ร่ำเปิงไปถี่ถ้อยมีบ่น้อย นานาก็มีหั้นแลนา โส เศรษฐี ส่วนเจ้าเศรษฐีปู่เฒ่าใจ๋บาปเศร้าอธรรม ก็ขับจ๋ำแต่งใจ๊หื้อเจ้าหน่อไท้ผู้บ้านกระตำก๋านต่างๆ บ่มีหว่างจักเศร้า ตังหนักเบาบ่ขาด คือปัดกวาดเกหา ตักน้ำมาจากต้า ผิวกวาดหญ้าตัดหลัว มันบ่กั๋วตังบาปข่มขนาบตังวัน หื้อหน่อหอจันทร์ยอดสอย คือเจ้านาฏน้อยบัวระวง เกิดในโขงผาสาท เป๋นเจื้อจาติกษัตรา แต่น้อยมาเถิงใหญ่ บ่ห่อนได้กระตำก๋าน อันสามานย์ต่ำไต้ เกยมีข้าใจ๊คนรงปฏิบัติองค์ข้าเจ้า บ่หม่นเศร้าหมองขี บัดนี้วิบากมีมาไขว่ หื้อต้านใจ๊กระตำก๋าน หน่อโปธิญาณใหญ่ยอด คะนิงรอดปางหลัง เป๋นตุ๊กขังหลายแหล่ น้ำต๋าแผ่ไหลโลม ว่าบัวระวงเหย แต่ก่อนได้กิ๋นข้าวอ่อนนอนดี โภชนะมีหลายสิ่ง ละสะยิ่งเอาใจ๋ ผืนครัวใบสะอาด เครื่องปูดวาดรองนอน มีตังหมอนเติกเต๊า บัดนี้ได้นอนเหนือเต๊าแก่มดิน ซ้ำได้กิ๋นข้าวกากของขี้ซากเหลือเด่น แต่ก่อนนาคนกิ๋นน้อมนอบน้อม ข้าวน้ำพร้อมวางตำ บัดนี้ข้าวซ้ำซัดขว้างตกไต้ล่างดินทราย ยามผันผายแต่ก่อนเมื่ออยู่บ่อนเวียงใจ๋ จักไปไหนจากตี้ เตียนย่อมขี่สีวิกาย ยัวยานหลายรถราช พวกน้อยอาจอาสา เอากั๋นมาหลายแหล่ แวดล้อมแห่นำไป บัดนี้ได้ไก๋จากห้อง แดนเขตนาตองเมืองต๋น วิบากจนตวยไล่หื้อต้านใส่กังกา จักไปมายัวระยาด เจื้อกเหล็กบาดบวมป่อง เกิดเป๋นหนองจุจ๊ำ เจ็บปวดล้ำเหลือใจ๋ จุมคนในโลกลาจักตุ๊กข์เต้าข้าบ่ร้อนมี หน่อมุนียอดสอยริร่ำถ้อยเถิงต๋น อันทาลนไม่มาด บ่ฮู้ขาดคืนวันก็มีหั้นแลนา โจทะโก แม่นมีผู้มาจากล่าวใค่ฮู้ข่าวปางหลัง ว่าหน่อปุทธังยศใหญ่กระตำบาปอันใดไว้ สังจาวิบากมาตวยไล่หื้อต้านได้ใส่กังกา เป๋นตุ๊กขเวทนาหลายหลาก ได้ลำบากเหลือใจ๋ ผู้จักไขกล่าวแก้หื้อแม่นแต๊ต๋ามธรรม ควรไขกำตอบถ้อยว่าหน่อ พระยอดสอยพุทธองค์ คือบัวระวงศ์หงส์อำมาตย์ แต่หลายจาติเมินมา เกิดเป๋นป้อนาไพร่ไต้ บ่ยากไร้ทารน วันนึ่งปาเอาลูกต๋นพงอ่อนไปสู่บ่อนแดนนา เล็งไปมาหันใส่ยังกบตั๋วใหญ่ตั๋วลาย จึ่งเอาสายเจื้อกน้อยมัดจ่องห้อยแอวกบ ตั๋วบุญหลบลี้นา ตี้หย่อมหญ้าคันนา แล้วติ้วมาหื้อลูกถือเจื้อกผูกตางป๋าย จักกบลายแล่นเต้น กำแกว่งเล่นกวัดไกว จักไปมาหลายหลาก กบลำบากเหลือหลาย ดาจักต๋ายเมี้ยนจาด เจื้อกน้อยบาดยังแอว เลือดเป๋นแถว หลั่งย้อยตั๋วอ่อนม้อยโรยแรง เต้นบ่แข็งหิวหอด วางตั๋วตอดเหมือนต๋าย ตี้นั้นสายเจื้อกน้อย อันจ่องห้อยยังแอว จ๋นเป๋นแถวเลือดหยาด ก็ปุดขาดเสียกั๋น เด็กน้อยหันเจื้อกขาด ยินไม้มาดเคืองกา ลากไปมาบ่ได้ ก็ร้องไห้เหลือหลาย ตี้นั้นจายผู้เป๋นป้อ หันลูกหน่อใส่ใจ๋ รีร่ำไรร้องไห้ จึ่งแล่นไปใก้จะถาม โดยกำงามถี่ถ้อย ว่าตั๋วลูกน้อยเป๋นสัง น้ำต๋าปังร้องไห้ เจ็บแสบไหม้สังจา ส่วนบุตราลูกเต้าก็บอกเล่าต๋ามราย ส่วนต๋นจายผู้เป๋นป้อ เล็งต๋าผ่อหันกบ อันสยบตั๋วตอด เหตุหิวหอดโรยแรง ย้อนสายล้อมแปงลูกเต้า ลากเล่นเล่าไปมา มีคุณนาเกิดต้องในแห่งห้อง หัวใจ๋ฮ้อนไปในวะวาบ กลัวเป๋นบาปเวรกรรม จึงรีบนำกบเฒ่าไปไว้ตี้เก่าแดนมัน กบบ่ตันมวยมอด เต้าหิวหอดเหลือใจ๋ บ่นานเต้าใด กบใหญ่ก็ฟื้นได้คืนมา ส่วนป้อนานั้นเล่าฮักลูกเต้า ว่าเต้าฮักลูกเต้าเหลือหลาย บ่กึ๊ดหมายตางบาปอันกระหยาบติดต๋น เกิดเป๋นคนหลายจาติได้ไม้มาดมองใจ๋ น้ำต๋าไหลเอาไม้หื้อต้านได้ใส่กังกา กะนะนาบ่ขาดได้ 500 จาติเป๋นหมาย บาปบ่หายจ่องหอยปาง เมื่อซ้อยเป๋นเจ้าบัวระวงศ์ หน่อพุทธองค์ยศใหญ่เศรษฐีใส่กังกา ตุ๊กข์นำนาหลายหลาก ย้อนวิบากปางหลัง ได้มัดยังกบเฒ่าหื้อลูกเต้าใส่ใจ๋ ลากเล่นไปติวตอด กบหิวหอดดาต๋ายก็มีหั้นแลนา ตัสมา เหตุนั้นไส้คนโลกไตยิ่งใจ๋ อย่าใจ๋หมายจื้นสู่ หลงหลิ่งลู่ตางดำ จุ่งได้เว้นก๋รรมบาปเศร้า นำตั๋วเข้าตังบุญ บาปย่อมหนุนส่งยู้ หื้อลงสู่อบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวัน ก๋านผายผันมาเกิด เอาก๋ำเนิดเป๋นคน ย่อมทารนยากไร้ หมองหม่นไหม้อนาถา ส่วนบุญนั้นนาจักจ้องขึ้นสู่ห้องเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ๊า บ่หม่นเศร้าหมองผาน อยู่สำราญจื้นจ่อยในผาสาทซอยเมืองบน กั๋นเกิดเป๋นคนไปนา บ่ต่ำจ๊าเครื่องขี ย่อมเป๋นดีมั่งเต้า คะนิงเล่าก๋านได้ ย่อมสมใจ๋ใฝ่หอย บ่กลาดกล้อยไกลกลา กั๋นอดสาก็สั่งนาบุญกว้างโตยไป ยามดับใจ๋ละพรากจุติจากเมืองคน ย่อมเอาต๋นไปเกิด ในจั๊นฟ้าเลิศเมืองสวรรค์ เวียนผัดผันจะใจ๋ จากลุ่มใต้เมืองคน คืนเมืองบนฟากฟ้า กั๋นบุญเก๋กล้าบัวละมวล กาละควรมารอด ย่อมเถิงยอดเนรปาน บ่อย่าจะแลนา นิติตัง ขีญา สังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา บัวระวงหงส์อำมาตย์ ผูกถ้วนตี้ 6 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ บัวระวงหงส์อำมาตย์ ลำดับลำดามาเถิงยังผูกถ้วนตี้ 6 ต๋อนตี้ 1 ป๋งวางไว้เต้าอี้ก่อนเนาะ โดยเวลาเฮาจ๋ำกัดเหลือแถมน้อยเดียว ก็จะได้อู้ได้จ๋ากับญาติโยมศรัทธา ในต๋อนนี้เนื้อหาในต๋อนตี้เตสน์จบไป หลังจากตี้ปู่เศรษฐีเกิดความโลภขึ้น ใจ๊ข้าทาสเจ้าบริพารไปจับไปยับเอาเจ้าบัวระวงจากปื๊นกะล่างของปู่เฒ่าย่าเฒ่าตี้ไปฟ้องร้องไปบอกนะ แล้วก็แต่งทริว่าแก้วแป๋งก้ากวนเมือง แก้วประจ๋ำตระกูลหายไป ไปจับไปยับเอา พอเขาเอาตั๋วบัวระวงมาหื้อ ปู่เศรษฐีก็เริ่มละ จากความโลภก็ความโกรธ แต่งโกรธขึ้นมา ทริดุด่าว่าหื้อเปิ้นสะปะสะปัน แล้วป๋ายปอก็ไปจกเอาหน่วยแก้วเปิ้นจากโถง โถงใบนั้นก็แม่หื้อมา จกเอามาแล้วก็ เนี่ย แก้วของข้า ว่าต่างๆ นานา จากนั้นก็ใจ๊หมู่ข้าทาสเจ้าบริพารหื้อจับยับเอาบัวระวงเนี่ยไปมัด ไปใส่กัง ใส่โซ่ ใส่ตวนอย่างเนี้ย เหมือนเมื่อก่อน มัดกังไว้ บัวระวงก็ โอ้ มันหยังมาเป๋นวิบากกรรมอะหยังปะลำปะเหลือ มาตอบมาตวยตันจะนี้ ได้ปัดได้พรากจากป้อจากแม่ มาปอได้มาปัดมาพรากจากปี้อ้าย ป๋ายปอมาโดนเปิ้นใส่โต้ษใส่ต๋าแหม มันเป๋นกรรมวิบากสังจา ล่ำลิล่ำไลไป พอได้กึ๊ดจะได้ว่า เออ มันคงจะเป๋นกรรมวิบาก ก็เริ่มกึ๊ดได้โป่งใจ๋ได้เป๋นวางเป๋นข่าว ย้อนกล่าวเถิงตี้เปิ้นว่ามันเป๋นกรรมอะหยัง ตี้ต้องมาโดนเปิ้นมัดเปิ้นกังเปิ้นกาอย่างนี้ เปิ้นบอกว่าบัวระวง เจ้าบัวระวงเนี่ย เมื่อก่อนในอดีตชาติปางก่อนของเปิ้น ก็ได้เกิดเป๋น ป้อ เปิ้นฮ้องหยัง เกษตรเนาะ คนเยียะไฮ่ใส่นา วันนึ่งก็ไปใส่นา ไปไถนา เอาลูกไปตวย ลูกก็เล่นต๋ามประสาละอ่อน แล้วก็บางเตื้อก็ไห้ บางเตื้อก็เล่นดักไป บ่ฮู้จะเอาหยังหื้อลูกเล่น พอดีไปหันกบ หันกบตั๋วนึ่ง ได้กบอุ้ยเนาะ กบอุ้ย กบอุ้ย ขาลายคุยยุ่ยน่ะ ก็ไปเอากบ ได้หยับกบมา ก็เอา อะหยัง ฝ้าย เอาแย่อย่างมันเนี่ย มามัดแอว มัดแอว หื้อลูกเล่น ละอ่อนก็ไร้เดียงสา บ่ฮู้น่ะ จูงไป ลากไป ติดแย่ ติดหยังก็ลากดึงพ่อง กบตั๋วนี้ก็ โอ้ย เจ็บแสบปวดเลือดก็ออกพ่อง จ๋นกระทั่งมันหมดแฮงและแฮงอะ หมอบตับปับ ลูกเต้าก็ไห้ ป้อก็ว่าลูกเป๋นอะหยังกา ก็เลยมาผ่อ อ๋อ แป๋ว่ากบมันบ่ดิ้น กบมันบ่ไปแล้วมันอ่อนมันหิว ก็เลยหันกบก็เกิดความอินดู หันบ่ แก้เจื้อกออก ฝังเอากบไปไว้ตี้เก่า กบยังบ่ตัน กบก็บ่ตันต๋ายเต๊อะ แต่ก็ว่าเมินมันก็ฟื้นคืนมา เปิ้นว่าเป๋นวิบากกรรมอันเนี้ย บ่ฮู้เนาะ ใผตี้จั้งติ้ว เป๋นติ้ว เป๋นติ้ว อันนี้ก็บ่ฮู้เนาะ อันนี้ในเรื่องในธรรมนะ ก็นำมาเล่าหื้อฟัง เดี๋ยววันพูกก็ฟังกั๋นต่อเนาะ ก็วันนี้ป่งวางไว้เต้าอี้ก่อน บัวระวงจะทะลงวิบากกรรมอันใดต่อไปไปหน้า ก้อยติดต๋ามฟังกั๋นไปเนาะ วันนี้ก็ป่งไว้เต้านี้ก่อน ก็ดังตี้ได้บอกแต่ต้นเนาะ ญาติโยมตังหลาย ขอบพระคุณทุกท่านตี้ติดต๋ามฮับฟังทางหน้าจอเฟซบุ๊กไลฟ์ ทางจากตางสถานีวิทยุ ต๋อนนี้ตางหน้าจอก็มีหลวงหลายเนาะ มีใผ โยมปี้อัญชลี คำกิตติ เจ๊พันธุ์ เจียงใหม่ โยมแม่ปั๋นมีงาน โยมแม่สุปราณี รูมา ตี้ก่ำลังเข้ามาชมต๋อนนี้ ก็มี ติดต๋ามกั๋นเข้ามาเนาะ เดี๋ยวถ้าตุ๊ลุงบ่ตันได้ตั๊กต๋อนนี้ก็ต๊ายรายก๋านเนาะ จะไปตั๊กไปตายต่อ ก็ขอบคุณทุกท่านตี้ติดต๋ามรายก๋านมา ก็อย่างตี้บอกแต่ต้น วันนี้มีสอบธรรมสนามหลวงและธรรมชั้นตรีของลูกพระลูกเณรเฮา เป๋นวันตี้สองเนาะ ใผจะไปร่วมก็ไป แล้วก็มีข่าวฝากประชาสัมพันธ์มาจากวัดกู่เต้าเวฬุวนาราม ในวันตี้ 4 ตี้ 5 ก็มีงานบุญกุศลทำบุญอายุวัฒนมงคลของต้านพระครูประภัสธรรมรังสี หรือครูบาจันตะรังสี ครูบากู่เต้าเนาะ ก็เจิญทุกท่านไปร่วมมุทิตาสักการะเนาะ วันตี้ 4 ก็มีพิธีตั้งแต่เมื่องายไป ส่วนภาคค่ำก็จะเป๋นพิธีสะเดาะนพเคราะห์ พิธีทักษิณาตาน วันตี้ 5 ก็จะเป๋นพิธีสืบจะต๋าหลวง ก็เจิญจวนทุกท่านได้ไปร่วม นอกจากนั้นก็ใก้จะออกพรรษาละ เหลือเวลาแถมบ่กี่วัน วันพระวันศีลหน้านี้ เป๋นวันพระวันศีลสุดท้ายของก๋านเข้าพรรษา บ่ใจ้ศีลสุดท้ายของก๋านไปวัดนะ เป๋นวันพระวันศีลตี้ 13 ศีลสุดท้ายของก๋านเข้าพรรษา ก็จะครบรอบ 13 ศีลออกพรรษา ก็หลายวัดหลายวาเปิ้นก็จะมีก๋านตานผ้าห่มพระเจ้า บ้านเมืองเฮาว่าผ้าตุ้มพระเจ้า ตานผ้าพรรษา หลายๆ ตี้ อย่างวัดวังสิงห์คำนี่ก็ถือปฏิบัติ วันออกพรรษาก็จะตุ้มจะห่มผ้าพระเจ้า ตานผ้าพระสงฆ์องค์เณร แล้วก็แหมวันถัดนั้นไปก็จะมีพิธีหรือว่างานทำบุญตักบาตรเทโวโรหณะ ตี้คติเฮาได้ยึดได้ถือได้ปฏิบัติกั๋นมา ถือว่าเป๋นวันตี้พระพุทธองค์ได้เสด็จจากสรวงสวรรค์จั๊นฟ้า หลังจากตี้ไปโปรดพุทธมารดาตี้สวรรค์จั๊นดาวดึงส์ ก็จะได้เสด็จลงมา วันนั้นก็จะมีอินทร์พรหมยมราช เทพเทวาอารักษ์เปิ้นมาใส่บาตร เพราะตักบาตรเทโวโรหณะ ก็ได้ถือปฏิบัติกั๋นมา ตี้วัดป่าหินก็จะมีเนาะ หลายวัดหลายวา บ่าเดี่ยวนี้ก็กิจกรรมนี้ก็แพร่กระจายกั๋นไปนัก ก่อนๆ นั้นก็จะมีกั๋นตี้วัดป่าหิน มช. ใน ม. บ่าเดี่ยวนี้ก็หลายตี้หลายตาง ก็เจิญทุกท่านเน่อ ทราบข่าวตี้ไหนเปิ้นประชาสัมพันธ์ก็ไปร่วมกั๋น ในตำบลป่าแดดนี่ก็ตี้วัดป่าแดด ก็จัดมาก็เป๋นสิบๆ ปี๋ละ ก็มีก๋านทำบุญตักบาตรเทโวโรหณะเช่นเดียวกั๋น จากนั้นก็จะเป๋นช่วงของก๋านเทศกาลกฐิน งานบุญใหญ่บุญกฐิน ก็เจิญจวนญาติโยมศรัทธาเน่อ ได้ไปร่วมกั๋น ในแต่ละตี้แต่ละวัดแต่ละวา ตี้มีบุญกฐิน ซึ่งกฐินก็จะมีเจ้าภาพแต่ละวัดเปิ้น เชิญสาธุชนญาติโยมทั่วสารทิศเน่อ ไม่ได้จ๋ำเพาะเจาะจงไปเจ้า เปิ้นจะตอดคนเดียว แล้วคันบ่หื้อไปฮ่วมบ่ใจ้ เปิ้นบอกว่า มาร่วมกิ๋นฮ่วมตานตวยกั๋น เป๋นบริวารตวยกั๋น จะได้มีบริวารพวกพ้องนัก บ่ได้ร่วมกั๋น เพราะอย่างเฮามาผ่อ บางในเฟซในอย่างนี้ ก็มีสะปะสะปันน่ะ บางท่านก็ว่าจะนั้น บางท่านก็ว่าจะนี้ อย่างตี้อาตมาได้นำมาบอกมากล่าวนี่ก็คือมันมีเจ้ามูลศรัทธา ศรัทธานาบุญเฮาร่วมกั๋น ใผจะมาฮ่วมก็มาเน่อ ก๋ำหนดก๋านในวันตี้ 10 ก็เป๋นวันตกแต่งดา วันตี้ 10 ออกพรรษาวันตี้ 7 8 9 10 วันตี้ 10 ก็ตกแต่งดา แป๋งต้น แป๋งหยัง หรือว่าครัวกิ๋น ครัวตาน กิ๋นใหญ่ตานหลวง มีตึงวันเนาะ ปี๋ในมีเตื้อง ก็จะปักต้นปักหยังหื้อญาติโยมเจ้าภาพเจ้าศรัทธา เมื่อแลงก็จะได้ไปแห่เอาต้นกฐิน ต้นปัจจัย ต้นบริวารกฐิน ตี้ศรัทธาเปิ้นแป๋งสมทบนะ ก็จะแห่รอบบ้านนี่ แล้วก็เอาเข้ามา เมื่อคืนก็จะมีพิธีก๋านสมทบ มีก๋านสมโภชองค์กฐิน สวดโยโกฮ้องกั๋นไป เปื้อหื้อตานบริสุทธิ์ ส่วนคณะใหญ่ของต้านพระมหานั้นเปิ้นก็จะมาตั้งตี้บ้าน บ้านเก๊า บ้านเงา บ้านเดิมเปิ้น วันตี้ 11 ก็จะแห่เข้ามาร่วมกั๋น นี่ก็เจิญจวนทุกท่านเน่อ ใผจะแป๋งต้น ใผจะมาจะใด สุดแล้วแต่สะดวกสบายเน่อ ญาติโยมเอฟซีตังหน้าจอนี่ก็เหมือนกั๋น ว่าจะเป๋นอย่างเนี่ย ตี้ขึ้นมาจะหลายคนนี่นะ ใผจะมาฮ่วมก็มา ใผจะไปอันนี้ก็ไป ไปฮ่วมกิ๋นฮ่วมตาน ส่วนของต้านมหาเปิ้นจะมาในช่วงต๋อนวันตี้ 11 นี่ก็นำเรียนแจ้งทุกท่านตวยเน่อ ต๋อนนี้ก็เจริญปอนขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ แต่ว่าเปิ้นก็ได้นำเอาวันก่อน ได้นำปัจจัยมาร่วมสมทบเป๋นเจ้าภาพห้องพระใหญ่ห้องโถง กุฏิสงฆ์โฮงหลวงหลังใหม่ จากตี้เมื่อก่อนโยมป้ออุ๊ยแม่อุ๊ย เปิ้นเป๋นเจ้าภาพห้องนอน บริจาคมา ต๋อนนี้ก็สมทบเข้ามา แต่ว่านี่นำมาสมทบแถม 150,000 บาท ก็เป๋นเจ้าภาพห้องพระ ก็ขอบคุณอนุโมทนาบุญตวย แล้วก็มีเจ้าภาพรับแมงมอมบันไดขึ้นสองตั๋ว ก็คุณครูพิชิตพล หมอกเมือง เป๋นเจ้าภาพตานหื้อโยมป้อโยมแม่เปิ้นข้างละตั๋ว สองตั๋ว ก็เป๋นปัจจัย 50,000 ก็อนุโมทนาบุญขอบคุณตวย แล้วก็มีโยมปี้อ้ายมาลัย โยมปี้แสงล่า หินแปง โยมอาจ๋ารย์ศรีพร หรือว่าคุณครูซ้อน ณ วงศา และลูกสาว นางสาวพิมพ์ชนก เจียงสิทธิโชค นี่ก็รับเป๋นเจ้าภาพหน้าบัน หน้าบันกุฏิสงฆ์ มีจ่อฟ้า ปันลม ธรรมจักร หน้าบันใหญ่ 150,000 บาท ก็อนุโมทนาบุญขอบคุณ ส่วนป้อแม่ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ อันมีต้านครูบาเจ้าเทือง ณัฐสีโล วัดบ้านเด่นสะหลีศรีเมืองแกน อันนี้ต้านเจ้าก็มาร่วมเป๋นเจ้าภาพประตู๋ เอามาก่อนละ แล้วก็มีต้านเจ้า ท่านอาจ๋ารย์พระมหาเกษม ธรรมาภินันโท เขมาภินันโท ต้านเจ้าอาวาสวัดต้าสะต๋อย ก็มาร่วมเป๋นเจ้าภาพประตู๋ช่องละ 100,000 บาท ขอบคุณอนุโมทนาบุญกับป้อแม่ครูบาอาจ๋ารย์ ป้อออกแม่ออกศรัทธาญาติโยมตวย โดยปัจจัยอันบริสุทธิ์ โดยจิตใจ๋อันบริสุทธิ์ อย่างตุ๊ลุงได้บอกไป ปัจจัยทุกบาททุกสตางค์ ร่วมโมทนาบุญแล้ว บ่ต้องกั๋วสูญหินสูญดินสูญทราย บ่ต้องกั๋วตกหล่นไปตี้ไหน จดเอาลายหมายเอาจื้อทุกท่านทุกคนไว้ เปื้อบ่หื้อได้เป๋นตี้ครหานินทา อย่างตี้ได้บอกไปนั้นน่ะ หื้อแจ้งต่อไฟ หื้อใสต่อน้ำ ทุกครั้งตี้ทำบุญโดยสัจจะบารมีธรรม ญาติโยมก็ได้หันได้ฮู้ ตุ๊ลุงก็นำมากึ๊ดมาสร้างมาแป๋ง บ่ได้เป๋นของตุ๊ลุง บ่ได้เป๋นของใผ ต๋ายตุ๊ลุงก็บ่ได้ไปตวย ฝากบุญไว้ในพระพุทธศาสนา ใผจะว่าจาใดก็จ้างใผเน่อ สร้างไปทำไปนานาจิตตัง จะหื้อมันเหมือนกั๋นหมดก็เป๋นไปบ่ได้ พุทธเจ้าเปิ้นเถิงเปรียบไว้ดอกบัวสี่เหล่านั่นละ อันจะมายึดเป๊ะต๋ามนั้นมันก็บ่ดี ก็หย่อนลดหย่อนผ่อนปรนกั๋นไป ก็ฝากไว้กับทุกท่านเน่อ ท้ายรายก๋านแหมสัก 3-4 นาที อ้าว ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาเน่อ ส่วนต้านตี้โอนปัจจัยเข้ามาแล้ว จาใดก็เมตต๋าได้แจ้งตวย บางครั้งตุ๊ลุงจด แต่โอนฮู้บ่โอนก็บ่ฮู้ เมื่อจดลงไปแล้ว ตุ๊ลุงต้องรับผิดชอบทั้งหมดนะ แจ้งมาปุ๊บ ตุ๊ลุงก็จด พอจดไปแล้ว เกิดบางครั้งโยมบ่ ลืมโอน แต่ตุ๊ลุงก็ต้องมารวม เพื่อคณะกรรมการผู้ถามก็ต้องรวม ญาติธรรม เอฟซี ตี้จัดรายก๋านได้เต้าใด ต้องจด จดเสร็จแล้วก็รวมต๋ามนั้น ใผฟังอยู่ตางใดพ่อง รายงานผลเข้ามา รายงานตั๋วเน่อ 081 783 6540 081 783 6540 ใผจะอู้ ใผจะเอ่ยตวยเข้ามาเน่อ ขอบคุณเน่อ เอฟซี อี่ป้ออี่แม่ตี้ติดต๋ามตางคลื่น 96 ทุกๆ ท่านนะ บางเตื้อก็อาจจะเป๋นเทปเน่อป้อเน่อแม่เน่อ บางเตื้อตุ๊ลุงติดศาสนกิจ อย่างวันเนี้ย ภาคบ่ายก็จะคงจะเป๋นเทป เพราะว่าต้องไปปฏิบัติหน้าตี้ตี้ได้รับมอบหมายในต๋ำแหน่งรองเจ้าคณะอำเภอ ก็ต้องไปดูแลก๋านสอบ ทั้งสามสนามสอบ หลวงป้อเจ้าคณะอำเภอเปิ้นจะแบ่งหน้าตี้ แบ่งภาระแบ่งเวรผลัดเปลี่ยนกั๋น บางวันก็อยู่เชตุพล บางวันก็ไปเยี่ยม หลักๆ อยู่เชตุพล วันก็ไปเยี่ยมวัดพระสิงห์ สนามพระสิงห์ สนามศรีโสดา หมุนเวียนกั๋นไป ตลอด 4 วัน สอบนักธรรมตรีเสร็จ หลังจากตี้ลอยกระทงได้ยี่เปงแล้ว ก็จะเป๋นก๋านสอบนักธรรมโท นักธรรมเอก ธรรมศึกษา นะ บ่ใจ้ว่าได้อยู่บ่ได้นะ ใผไปว่าสบายอย่างตุ๊นะ สอบเสร็จแล้วก็ได้เป๋นบาลีหมด เนี่ย งานภารกิจงานคณะสงฆ์ก็มีตลอด แต่ใผบ่ฮู้ ใผบ่หัน งานดีๆ เช่นนี้ ใผบ่เอามาเผยแผ่ ใผบ่เอามาแชร์นะ ปะเลอะ งานตี้เปิ้นสร้างเปิ้นทำ ตี้คณะสงฆ์ได้สร้างได้ทำกั๋น เป๋นประโยชนะกับพระพุทธศาสนา กับบ้านกับเมือง แต่ว่ามันบ่เป๋นข่าว ญาติโยมบ่ฮู้ว่าตุ๊เจ้าบ่ได้สบาย สบายอย่างตุ๊ นะ ก็ว่าไปเต๊อะ ใผจะว่าจาใดก็ว่าเข้าไปเนาะ โอ้ อันเนี้ยดักปิ้งวินบอยมีสักสายวันนี้ เมาบัวลอยก่ะ บัวลอยไข่หวานฝนตก พักผ่อนกั๋นก่ะ เอาละเนาะ ไม่มีก็ไม่เป็นไร แต่เข้าใจว่าทุกท่านฟังอยู่ อี่ป้ออี่แม่ตึง 104 อี่ป้ออี่แม่ตึงอัน 104 ตึงอันหยังก็ 96 ฟังตลอด วันนี้เวลาหมด หมดเวลาละ แม่ลันจวนก่ำลังตะแลตะแลก็เลยบ่ฮับละ เพราะว่าถ้าบ่โจมก็ตึงบ่โทรกั๋นเนาะ บ่ใจ้โจม บอกทุกครั้งไม่ได้บ่นไม่ได้โจม ก็ต้องการเช็คว่ามีใผ เพราะว่ากำลังใจ เข้าใจไหม กำลังใจอะ กลิ้งเข้ามาหน่อย จื้นลอ มันเป๋นยาหมดลอ ตุ๊เจ้าก็เป๋นซุย มันเหมือนอี่ป้ออี่แม่นะก่ะ อย่างนักร้องนะก่ะ นักร้องถ้ามันขึ้นเวที มันได้พวงมาลัยนักปะโถ เปิ้นหื้อเลิกเตี้ยง มันบ่เลิกลอ ตี๋ 2 เปิ้นบ่ใจ้เลิกอะ ตุ๊เจ้าก็เหมือนกั๋นลอ นักจัดรายการทุกท่านนะ บ่ใจ้ว่าแต่ตุ๊ลุงนะ เพราะเปิ้นจะฮ้างเวลาไว้ จ๋ำไว้เต๊อะ เปิ้นบ่จะเตศน์จบนะโมเสด็จแล้วก็จบเมื่อใด เปิ้นจะฮ้างเวลาไว้ นึ่ง เปื้ออู้จ๋ามีข่าว ฮ้างไว้ต๊ายรายก๋าน บ่ได้ก็เลยนะ ยังบ่ได้เลยมันจะนักนั่นน่ะ ตาง 104 นี่เปิ้นยัง อันต้านพระครูสมุห์วิทยาวัฒน์บอก เอาต๋ามสบาย แต่ถ้าตาง 96 นี่เปิ้นจะเถิงเวลาหมดเวลาปุ๊บเปิ้นตัดเลย จบก็จ้าง บ่จบก็จ้างเต๊อะ จบแล้วก็ตัด เหมือนคลื่นสีขาวก็เหมือนกั๋น ถ้าหมดเวลาของเปิ้น ว่านั้นเปิ้นจะเลทเป๊ะ เป๊ะ เป๊ะนะ แต่ 104 ต้านน่ะ ตี้หื้ออิสระเสรีหน้อย เพราะนั้นก็เวลาเปิ้นรายก๋านใดก็จ้างต๊ายรายก๋าน ถ้าฟังสละเวลานิดหน่อย โทรเข้าไป เข้าไปร่วมรายก๋าน อี่แม่ฟังอยู่เน่อ อี่ป้อฟังอยู่เน่อ อุ้ย ขอฮอมกฐินสัก 20 เน่อ อี้ก็ได้ ไม่มีปัญหา มันจะได้จื้นใจ๋ มีก๋ำลังใจ๋ แต่ถ้าดับปิ้งเนี่ย เออ ใค่ตึงฟัง เฮ้ย เปาะ เอาเทปออกพ่องก็ได้ สดพ่องก็ได้ เทปก็ได้ ใค่ตึงฟัง เนี่ย ไปได้ฮู้ได้ ใค่ตึงโทร เนี่ย อันนี้อู้หื้อฟังเนาะ เอาละ พร่ำพรรณนานัก เวลาหมดไปละ เลยเวลาเปิ้น ขอนำรายก๋านจากทุกท่านไปก่อนเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ อู้จ๋าใดออกไปบ่ถูกต้องตำนองครองธรรม ขอประทานอภัยสุมาอภัยป้อแม่ครูบาอาจ๋ารย์ตวย มิได้มีเจตนาอื่นใดเน่อ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง กึ๊ดก๋านใดก็ขอหื้อมีความสำเร็จ สำเร็จผล อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เออ